మైక్ తెప్పించిన సోనీ ECM LV1 అనేది హెల్మెట్ మైక్ అన్నమాట. అన్బాక్సింగ్లో అయితే ఫస్ట్ ఒక ప్యాకెట్ వచ్చింది, జస్ట్ బేసిక్ కవర్. సౌండ్ క్వాలిటీ చెప్పండి. ఇంకా ముందర పోయినాక మనం ఒక 80 క్రాస్ చేసినాక కూడా దీన్ని వాయిస్ టెస్ట్ చేద్దాము. ఇప్పుడు 80లో చూడండి సౌండ్. నా వాయిస్ క్లియర్ వస్తుందా లేదా అది చెక్ చేయండి. ఈ స్పీడ్లో వాయిస్ ఎట్లుంది? ఫస్ట్ మైక్ అయితే చాలా డిస్టార్షన్ వస్తుండే స్పీడ్లో, ఇప్పుడు ఐ గెస్ అంత లేదు. ఈ స్పీడ్లో అయితే అంత లేదు.